এই, হুন, ই গ্রামো বিয়ার ব্যবসা করা যাইতো না, ধান্দা মান্দা ইতা মানুষ যে শিয়ান অইছো, বুঝবাইছত নি? ইতা তো ই গ্রামো করা যাইতো না, বুঝবাইছত? ইতা করতে বলে, গ্রামো যাইতে নি? ওই, আমরা আরেক গাঁও যাইতে ভালো অইবো আমরা। যাইতাম কিন্তু। ওই। কিন্তু ই গ্রামর লাখান যদি ইতা শিয়ান, আমার একটা শর্ত আছে। তুই নু বেড়া লাগাইতেছ আমার। দূর মিয়া, আমি তোমার লগে কিতা কম নি? আমি উস্তাদ না, তুই উস্তাদ? তুমি আমার। তে আর আমি উস্তাদ দিলে, হুন, তাপ লইবে বেশ, কম মান, বুঝবাইছত? আমি বললাম, আমি ওলা টেকা লই। টেকা লইছা, করলে করলে। হ্যালো। এই, হ্যালো। ওই তো খাইছি রে ভাই, ওখানে বইতে মনে হয় ভালো। ওখানে ভালো মরবে। ওই যাই গিয়ে ওখানে পান মার, পান মারতাম রে আমার। ওই। আইতো কি? আইছি বাবা, আইছি। হ্যাঁ বাবা। কম মাতবে, জিগে দিবে বেশ, পাপ লইবে বেশ। কাস্টমার দেখাছইন নি? ফালাস কেনে বে? কাস্টমার দেখাছইন নি? বাবা, মাল পুরাটা আমার বইলো বালা। কম মাত, পাপ ল বেশ। এই, আমি স্বপ্নের মাঝে বাবা দেখি, কাটুয়ার লাখান কিতা। এই! বাবা, তুমি আমার সমস্যার সমাধান করি দেও রে বাবা। এই নাবালিক, কান্দিস না, তোর সব সমাধান, সব কিছু সমাধান অইব। না বাবা, অত বড় কাটুয়া কে দেখি স্বপ্নের মাঝে আলি যাইগো বাদি ঘুরে, আমারে কয়, আমার তুমি কি করো? সমাধান অইব, তোর হাত দে। তোরে তো বড় রোগে বাইলিছে। তোরে তো বড় রোগে বাইলিছে। তার বুকুত মুই হাত দিছিলাম। আর ইগুর বগলর তলে আমি করোনার সময় লাগবন্ধ করে। তুই চুপ থাকতে নি? তোরে বড় রোগে বাইছে, উবা তোরে আরজি দেই। চুপ থাক। হ্যাঁ। কম মাত, কম মাত। বাবা, এনু কইরা তানরে কিছুটা বাড়াইয়া দিতে অইব, তুমার ওগু সমাধান করি দিবা। কম মাত তুমি। আচ্ছা, পুরুতা সবাল বুঝছে না, দুষ করিলাইছে, আপনাইনতে মাফ করি দিলাউক। জি, জি, দিলাই, দিলাই, দিলাই। আপনে খুব অসহায় মানুষ, আপনার কম অইলে অইতো না নি? কম অইলে? না, না। আচ্ছা। না, আমরা মানতাম না। এই নাবালিক, হুন, তুই তো বউত বড় ভুল কাম করিলাইছস। কিতা বাবা? তুই ফালাইস না বে, হুন। তুই তো বউত বড় দুষ করিলাইছস রে নাবালিক। এবলা তো তারা যাইরা ফাকাইয়া, তুই তো উপরে পেশাব করি দিছস। বুঝবাইছস নি? পেশাব করছে না, পেশাব করছে না, গাইলাই যে বলছে। এবলা তারা 10,000 টেকা চাইরা, তারা বিকাশ নম্বর দিবা, বিকাশ নম্বরে চাইরা, আমরা তাবিজ দিয়া আর ওগুন দিলে সব কিছু সমাধান অইব। বুঝছস নি? বাবা, এই বিকাশ চিনবো না। কান্দিস না। বিকাশ নম্বরে রিয়া দিয়া যা তুই। বাবা, আমারে হ্যাঁ, বাঁচাও রে বাবা। তোর মোবাইল দে, বিকাশ নম্বরে আমি পাঠাই, আর তানতানোর বিকাশ নম্বর পাঠাইলে সব কিছু সমাধান অইব। তোর ও নম্বরে 10,000 টেকা পাঠাই, আর তাবিজ দিয়ার আমরা, বুঝবাইছত নি? তাবিজে সব কিছু সমাধান অইব। ঘুমাইয়া আনলে পানি খাই। যা নাবালেক, যা। সুস্থ হ, ভালো থাক। যা নাবালেক, যা। কিতারে যাইতে কান্দস করে রে? কিতা অইছে? পুরা সমস্যা আছলো। কিতা বে, কিতা সমস্যা? ভাই রে ভাই, খুয়াবে দেখি আলি খাটুয়ার লাখান কিতা গিয়া আলি আমার সাইডে বাদে ঘুরে। এখন কিতা অইছে? বাদেও এক বাবার খবর পাইয়া গেছলাম, বাদে বাবায় কইছে 10,000 টেকা দে, তোর সমস্যা সমাধান। 10,000 দিছত নি? ও দিছি। তো আমি ওলা রাইত করি দেখছি বে। খালি খাটুয়ার লাখান সবুজ খালি আগে বেড়াছেড়া করে। আর কইস না। তো মুইও যাওয়া লাগবো না নি? ও। বাবা কানো থাকইন? ও, সুমন ভাইর বাড়ির ও সাইডে। তো যাওয়া লাগবো, যাইছাই না, আমিও যাওয়া লাগবো। এই, কিতা অইছে? কিতা অইছে? বাবা, কিতা অইছে? আমি স্বপ্নে দেখছি, আইজকু রাইতকু খালি চকুর সামনে কাঠুয়াল লাগি যায়। চিল্লাইস না। তোর কিতা অইছে ক, খুলিয়া ক, বাবাটাইন ক, ঠিক জাগাত আইছত ক, কিতা অইছে? তো আইজকু রাইত স্বপ্নে দেখছি খালি কাঠুয়াল আর কিতা, চকুর আগে খালি ভাসে। ইগুর তো অগুল্লাখান রুগে ধরিলাইছে বে। তোর তো, তোর আতটা দে। তোর সে চিক মারে দে। যা। বাবা, ইগুরে বড়টায় পাইলিছে। এ তো বড়টায় পাইলিছে রে। তুই তো বউত বড় ভুল কাম করিলিছত। কিতা? তুই নয় লেফটিনো যাইতে বদনা লইয়া গেছত না? না। বুঝবাইছত নি? আর গিয়া হামাই গেছত, হামাই এতনো দুষ্ট রাইলিছত তুই। তোর আমি আরজি দিয়ার উবা, তোর মাথা দে। যাও, যাও। এই, এই, রিও বে, ফরবে, কিছু ফরবে, ফরবে, গিয়া আমরারে আক্রমণ করিলার বে। ফরবে, ফরবে। এই, তুই 20,000 টেকা লাগবো তোর সমাধান করতে। যদি 20,000 দিতে পারস না, তে তোর কিচ্ছু অইতো না, তোর ধীরে ধীরে মরে যাবে। বুঝবাইছত নি? বিকাশ নম্বর দে, তুই বিকাশ নম্বর পাঠা, ইতা আমার স্বার্থে না, তোর স্বার্থে। আমরার কিছু যাইতো না, তুই করোনায় বড়টায় লাগাল পাইলিছে, চীনো যাইতো, বুঝবাইছত নি? এই তুই বিকাশ নম্বর ওগু দে অনে লেখিয়া, আর ইয়ে করে দিস, বুঝবাইছত নি? বিকাশ নম্বর দে, আর তুই গিয়া ছাড়ি দিস 20,000 টেকা, তাবিজ এগু দে, বাদ লেখিয়া দে। বুঝবাইছত নি? ধর, তাবিজ এগু পানিত ভিজিয়া খাইস, বুঝবাইছত নি? যা, আর কান্দিস না, সব সমাধান অইবো। যা, অফিসে কিনলো রে। এই, বড় লাই দিবে কারি। এই, এদিকে আয়। কোথায় আছিস? বাবা। বাবা কেডা? আমার এই গ্রামে নতুন আইছে বাবা। কি করে এটা? আমার তাবিজ। কিসের তাবিজ? আমার বেমার হইছে। স্যার, এই বাবার বিষয়ে তো অনেক কমপ্লেন এসেছে স্যার, তো এটা তো একটা ভন্ড স্যার, তো সমাজত ইলা তো আরো নালিশ আইছে, কিতা করা যায়? এইন তো ভন্ডামি করি সমাজো খাইরা, সমাজর মানষর একটা ক্ষতি অর, তো কিতা করা যায়? আমার কাছে একটা প্ল্যান আছে। জি, জি, বুঝছি স্যার। ও প্ল্যানে গিয়া তানরে ধরা। এই, ওই দেখ, ফালাইতা বে, মালদার পার্টি নাই তা। আল্লাহ, ইতারে মারা যাইবো রে। দেখো, কক্সবাজার যাইনি রে। বাবা, আমার ভাইরে বাঁচাও বাবা। আপনার অনেক তারিফ শুনিয়া আইছি বাবা। কে করছেন? রেডি। হ্যাঁ, তুই ঠিক জাগাত আইছত। বুঝছত নি? তোর সব কিছু সমাধান অইবো। ও বাবা, আমি শুনিয়া 4 দিন আছলাম আমার ভাই মেডিকেলো, করোনা ভাইরাস আছলো, লইয়া আইছি। আপনার নাম শুনিয়া আইছি বাবা, আমার ভাইরে বাঁচাউক্কা বাবা। বাবা, আমার ভাইরে বাঁচাউক্কা। আমি একটা উপায় করি। বাবা, যা টেকা পয়সা লাগে আমি দিমু বাবা। বাবা। এই, তোর একটা সমাধান দিয়ার। ইলা তো আমরা যাওয়া লাগে মিটিং একটা, তো আমরা তো সময় নাই, বুঝছত নি? না বাবা, বাবা, আমি বহুত নাম শুনিয়া আইছি বাবা। বাবা, আমার ভাই ঘুরে দাও বাবা। কালকে পাইবে আমরারে আইয়া, বুঝবাইছো তো? আমরা যাইগি, যাইগি, আমরা খাই পাইবে বাবা। যাইগি, খাই পাইবে। আরামর জাগাত নিয়া বওয়াইমু। তুমি কিতা বুঝাইছো, এই? টুন্ডা করিলাইমু। টুন্ডা হনো গিয়া জাগাত বাবা, টুন্ডা অইলে ইবা। টুন্ডা তুমি করতা না, আমরা করমু তোমার টুন্ডা। এই, তুই কিতা বুঝাইতে চাইরে? তুই কিতা? এই, আমি পুলিশ। আমরা পুলিশ টুন্ডা করো, এই ধর, ধর এখন তোরে, ধর। এই ধর। বাবা, রাজাই রাজায় বারা বাবা উঠাইলাম। বাবা, উনকা, উনকা। ভাই, আপনি বাবা, আমি বাবা না। ভাই, আসলে আমার গিয়া, হনো গিয়া বাবা। বাবা, রাজাই রাজায় বারা বাবা উঠাইলাম। 100% আপনি পয়সা খাচ্ছেন, আপনি বাবা। বাবা, রাজাই রাজায় বারা বাবা উঠাইলাম। আশা করি সবাই ভালা আছইন। তো আজকে আমরা এই ভন্ড হওয়ার শ্যুটটা শেষ করছি, এইমাত্র আমরা শ্যুটটা শেষ অইছে। তাইলে আমি একটা কথা কইতাম চাই, যেন এরকম ভন্ড বাবা কিছু সমাজো আছইন, সাধারণ লোক, সাধারণ মানষরে যেন এরকম ভন্ডামি করিয়া মারিয়া খাইরা। তো আপনাইনতরে দৃষ্টি আকর্ষণ করছি সমাজর লোকরা যে আপনারা এরকম ভন্ড বাবার হাত থাকি বাঁচিয়া থাকবা, সমাজটা ভালা থাকবো, আপনেও ভালা থাকবা। আল্লাহ হাফেজ। আর আমরার চ্যানেলটা যদি আপনার ভিডিওগুলা ভালা লাগে, তো আমরার চ্যানেল আছে, ফেসবুক পেজ আছে রেড সিলেট দিয়া, আমরার চ্যানেলটা লাইক দিবা, শেয়ার করবা, সাবস্ক্রাইব করবা। আমরার ভিডিওগুলা দেখলে অবশ্যই আশা করি আপনারা পরবর্তী ভিডিওগুলা পাইবা। ঠিক। আসসালামু আলাইকুম।